హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ ట్రిప్లెస్ హహా కామాక్షి. ఎలా ఉన్నారు అందరూ? బాగున్నారా? నేను కూడా చాలా చాలా బాగున్నానండి. ఈరోజు మన వీడియో ఏంటి అంటే, ఈ హర్బన్ గుర్తుపట్టారు కదండి, ఓమాకు అంటారు వాడుక నామము. దీంతో మనం ఆర్గాన్ కూడా ఎలా ప్రిపేర్ చేసుకోవాలో చెప్పున్నాను కదా. ఎవరైనా మిస్ అయి ఉంటే ఆ లింక్ని డిస్క్రిప్షన్లో ఇస్తాను, ఒకసారి చెక్ చేసుకోండి. ఇక మొక్క వివరాలకు వస్తే, శాస్త్రీయ నామం కోలియస్ అంబాయినికస్, సంస్కృత నామం పర్ణయవాణి, కుటుంబం లామియేసి, ఇతర నామాలు వచ్చి కర్పూరవల్లి, కప్పరెల్లి, అలాగే ఓమాకు అని కూడా పిలుస్తుంటారండి. 20 నుంచి 30 మిల్లీలీటర్లు సమూల రసము అంటే అండి, ఆకులు కాండాలు రసముని దినానికి అంటే రోజుకి 2 సార్లు పరగడుపుతోటి అలాగే పడుకునే ముందు సేవించారంటే మూత్రపిండాల్లో ఉండేటువంటి రాళ్ళు ఎటువంటి సైడ్ ఎఫెక్ట్స్ లేకుండా, ఎటువంటి బాధ లేకుండా తగ్గించుకోవచ్చండి. మనము మెడిసిన్స్ యూస్ చేయడం వల్ల వచ్చేటువంటి సైడ్ ఎఫెక్ట్స్ ఏవి కూడా ఉండవు. అట్ ది సేమ్ టైము దీనివల్ల మూత్రంలో ఉండేటువంటి మంట కూడా, అంటే కొంతమంది యూరిన్ వెళ్ళేటప్పుడు మంట పుడుతుంది అని చెప్తూ ఉంటారు కదా, అలాంటి సమస్యలు ఏదైనా ఉన్నా సరే కూడా నిర్మూలించబడతాయి. తాజా ఆకుల్ని తరచూ తింటూ ఉంటే ఆకలి వృద్ధి అవుతుంది. అంటే ఎవరికైనా సరే చిన్నపిల్లలకి ఆకలి లేదు అనుకునేటప్పుడు ఈ ఆకుల్ని కొంచెం బలవంతంగా అయినా సరే తినిపించవచ్చు. తినిన ఆహారం కూడా త్వరగా జీర్ణమైపోతుంది. అంటే సక్రమంగా జీర్ణమైపోతుంది. ఉదర వాయువులు అంటే బొజ్జలో ఉండేటువంటి ఏదైనా డిసీజెస్, కడుపు నొప్పి కానివ్వండి, వాయువులు, వాతాలు, పిత్తాలు అంటారు కదా, అలాంటివన్నీ కూడా పోతాయి. వాటి వల్ల వచ్చేటువంటి కడుపుబ్బరము, కడుపు నొప్పి లాంటివి కూడా తగ్గుతాయి. ఈ ఆకు రసంని 1-2 స్పూన్లు రోజుకి 3 పూట్ల సేవిస్తుంటే కాలేయంలో ఉండేటువంటి డిసీజెస్ ఏమైనా ఉన్నాయనుకోండి, జలోదరము అలాంటి వాటివన్నిటికి కూడా మంచి ఔషధంగా పనిచేస్తుంది. ఈ ఆకు రసంలో చిటికెడు మిరియాల చూర్ణం అండి. మిరియాల చూర్ణం అంటే ఏంటో కాదండి, బాగా మెత్తగా చేసినటువంటి పొడి కలిపి రోజుకి 2 సార్లు తాగారు అని అంటే అమీబియాసిస్ తగ్గుతుంది. రోజు ఈ ఆకు నుంచి తీసినటువంటి రసాన్ని ఉగ్గిన్ని మోతాదులో చిన్నపిల్లలకి, సంవత్సరం దాటిన పిల్లలకి కానివ్వండి, 6 నెలలు దాటిన పిల్లల కాడి నుంచి పట్టించవచ్చు. 6 నెలల పిల్లలు అనుకోండి అర ఉగ్గిన్ని, పెద్ద పిల్లలు సంవత్సరం పిల్లలు అని అనుకోండి ఒక ఉగ్గిన్నెడు. ఇలాగా రోజు మార్చి రోజు అండి, రోజు కాదు, మళ్ళీ రోజు అంటే వేడవుతుంది ఓమాకు కదా, రోజు మార్చి రోజు పట్టిస్తూ ఉన్నారు అంటే వాళ్ళకు ఉండేటువంటి దగ్గు, జలుబు, ఉబ్బసము, ఆస్తమా ఇలాంటివన్నీ కూడా పోతాయండి. పెద్దవాళ్ళు అయితే డైరెక్ట్గా ఈ ఆకుని నమిలి రసాన్ని కడుపులోకి తీసుకోవచ్చు. వాళ్ళకు కూడా ఎటువంటి సైడ్ ఎఫెక్ట్స్ లేకుండా ఆస్తమా కానివ్వండి, బ్రాంకైటిస్ అంటారు కదా, అది, దగ్గు ఏవైనా ఉన్నా సరే చేత్తో తీసినట్లుగా పోతాయండి. కానీ ఇవన్నీ చేయాలి అంటే చాలా ఓపికతో చేయాలండి. కొన్ని రోజులు చేసి వదిలేసేసి మాకు ఎటువంటి ఎఫెక్ట్స్ కనిపించలేదండి, ఎటువంటి బెనిఫిట్స్ కనిపించలేదు అని అంటే ఎవరు ఏం చేయలేరు. చాలా ఓపికగా చేయాల్సినటువంటి మెథడ్స్ అండి ఇవి. మన నేచర్లో ఉండేటువంటి గొప్పతనం మనం గుర్తించట్లేదు, కానీ మన చుట్టుపక్కల ఉండేటువంటి చెట్ల నుంచే మనకి ఎన్నో లాభాలు ఉన్నాయండి. కాకపోతే ఓపికగా చేయాలి. ఇంగ్లీష్ మెడిసిన్ తీసుకోవడం వల్ల ఏంటి అంటే ఆ జబ్బుని అక్కడికక్కడ సప్రెస్ చేస్తుంది. మిగతా ఒక ట్యాబ్లెట్ తీసుకోవడం వల్ల 100 రకాల నరాలపైన ఎఫెక్ట్స్ చూపిస్తాయి. కానీ మన అదృష్టము, మన దేవతలు, మన ప్రకృతి, మన ఋషులు మనకు అందించినటువంటి అదృష్టాన్ని మనం గుర్తుపట్టకుండా ఎంతసేపటికి ఇంగ్లీష్ మెడిసిన్స్ వైపే వెళ్తుంటామండి. ఎందుకంటే ఇవి చేయాలి అంటే ఎక్కువ రోజులు ప్రాసెస్ పడుతుంది. కానీ సమూలంగా వ్యాధి ఎక్కడి నుంచి వస్తుంది వాటిని కనుక్కొని అక్కడి నుంచి నయం చేసుకుంటూ వస్తాయండి మన ప్రకృతిపరమైనటువంటి మందులు, ఆయుర్వేద మెడిసిన్స్ కానివ్వండి, హోమియోపతి, అలోపతి ఇలాంటివన్నీ కూడాను. సో ఇవి కొంచెం ఓపికగా చేయగలిగే వాళ్ళు కానీ ఫాలో అయ్యి నేను చెప్పినటువంటి చిట్కాలను కానీ ట్రై చేశారంటే మీకు ఖచ్చితంగా మంచి ఆరోగ్యకరమైనటువంటి బెనిఫిట్స్, ఎటువంటి సైడ్ ఎఫెక్ట్స్ లేకుండా కనిపిస్తాయండి. ఇది ఫ్రెండ్స్ ఈరోజుటి మన వీడియో. మీకు కనుక ఈ ఇన్ఫర్మేషన్ యూస్ఫుల్ అనుకుంటే షేర్ చేయండి, నచ్చినట్లయితే లైక్ చేయండి, నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, మర్చిపోవద్దు ఫ్రెండ్స్. బాయ్.